ރެޔާ ދުވާލު ކުރަމުންދާ މަސައްކަތްތަކާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ އެއްކަމެއް އިނގޭތޯ. މައުލޫމާތު ހޯދާ ލިބިގަނުމުގެ މިނިވަންކަން. ޚާއްޞަ ގޮތެއްގަ ހަމަ މި ދާއިރާގެ ތަޖުރިބާކާރު ބޭފުޅުން ފާހަގަކުރައްވާ މި ދާއިރާގަ އުޅުއްވާ ބޭފުޅުންނަށް ލިބެންޖެހޭ އެންމެ މުހިއްމު އެއް ހައްގު ކަމުގަ. އަޅުގަނޑުމެންގެ ފާއިތުވި ތަނުގަ ހިނގާފައިވާ ބައެއް ހާދިސާތަކަށް ބަލާއިރުގަ ސަރުކާރު އޮފީސްތަކުން މައުލޫމާތު ނުލިބިގެން އަދި ލިބުމުގަ ދަތިތަކެއް ކުރިމަތިވެގެން ސިޔާސީ ޕާޓީތަކުން އެބަހުރި ސަރުކާރު އޮފީސްތަކާ ދެކޮޅަށް ދައުވާ ވެސް ކުރައްވާފަ. އަދި އެ މައްސަލައަކީ ބައެއް ނޫސްތަކުން ވެސް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވަމުން ގެންދަވާ މައްސަލައެއް. ކޮބާތޯ ޒާރާ ޚިޔާލުފުޅަކީ؟ މައުލޫމާތު ނުދީ ހިފެހެއްޓުމަކީ މީޑިއާގެ މިނިވަންކަމަށް ކިހާވަރެއްގެ ހުރަސްތަކެއް ކުރިމަތިވެގެންދާނެ ކަމެއް؟ މީގެ އަޅުގަނޑު މިއަދު މި ބައްދަލުވި، އަނެއް މި ބައްދަލުވުމުގަ މިދެންނެވި ނޫސްވެރިންގެ މިނިވަންކަމުގެ މި ސަރަހައްދީ ބައްދަލުވުމުގެ އޭގެ އެއްބޭފުޅަކު ވިދާޅުވި އެއްޗެއް އަޅުގަނޑު ހަމަ ކޯޓް ކޮށްލާނަން. हमारा पैसा है, हमारा हिसाब है. އިނގޭތޯ؟ އެ އަޅުގަނޑު ދަންނަ ބަހެއް ނޫން، ހިންދީ ބަހެއް. އެކަމަކު އަޅުގަނޑު އަހާލިން އެ ކީކޭ. އޭނަ ބުނަނީ މީ ތިމަންނަމެންގެ ފައިސާއޭ، ތިމަންނަމެންގެ ހިސާބޭ. އޭގެ މާނައަކީ ރައްޔިތުން މި ހަވާލު ކުރަނީ ރައްޔިތުންގެ މަސްއޫލިއްޔަތެއް އެހެން ބަޔަކާ މެނޭޖް ކުރަން. އެހެންވީމަ ރައްޔިތުންގެ ހައްގެއް އެކަންކަން އެނގުމަކީ. އެހެންވީމަ އެ މައުލޫމާތު ލިބެންޖެހޭ ވަރަކަށް. މިސާލަކަށް އޭނަ ދެން ފާހަގަކުރި އަނެއް ޕޮއިންޓަކީ، މިސާލަކަށް އޭނަ ގެންގުޅޭ ނޯކަރު ފޮނުވަނީއޭ، 100 ރުފިޔާ ދީފަ ކައިރި ފިހާރަ އެއްޗެއް ގަންނަން. އޭނަ ހަމަ އޭނަ ކައިރިން ހުރިހާ ހިސާބެއް ބަލައޭ، އެންމެ ކުޑަ 5 ސެންޓު ތަފާތުވިޔަސް އެ ކިހިނެއް ވީތޯ ސުވާލު ކުރޭ. އެހެންކަމަށް ވަންޏާ މި ހަމަ ރައްޔިތުންގެ އެއްޗެކޭ މި މެނޭޖް ކުރަން ހަވާލު ކުރަނީ ރައްޔިތުން. އެހެންވީމަ މައުލޫމާތު ހޯދާ ލިބިގަތުމަކީ ރައްޔިތުންގެ ހައްގެކޭ ފުރަތަމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ. އެ އެބަ ޖެހޭ ސަރުކާރުން ގަބޫލުކުރަން މި ފުރަތަމަ މީޗީ މި ތިމަންނަމެންނަށް ހަވާލުކުރި މަސްއޫލިއްޔަތު އެހެން ބަޔަކަށް އެބަ މި އެކައުންޓަބަލް ވާން އެބަ ޖެހޭކަން. އެ މައުލޫމާތު ލިބުމުގެ އަޅުގަނޑު މި ދެންނެވިހެން، އަނެއް ހަމީދު އަޅުގަނޑު ކަންނޭ މިއަށް ކިހިނެއް ކަމެއް ވިދާޅުވާނީ. ހަމަ މިއަދުވެސް އަދި އަފްޒަލް ވިދާޅުވިހެން މިއަދުވެސް އަޅުގަނޑު ހަމަ އެ މަސައްކަތްތަކެއް މި ކުރަން ޖެހެނީ. މިދަނީ އެ ބައެއްކަހަލަ ހާލަތްތަކުގަ މިސާލަކަށް، 20 އަހަރު، 10 އަހަރު ކުރީގެ މައުލޫމާތު ނުލިބުމަކީ އެކަށީގެންވާ ކަމެއް، ހޯދަން ދަތިވެދާނެ. އެކަމަކު ރަނގަޅު ނިޔަތް އޮންނަން ޖެހޭނެ ދެތޯ މި ތިމަންނަ މި ކުރާ މި ކަންތައްތަކުގެ ދެފުށް ފެންނަ ގޮތަށް އޭގެ ޓްރާންސްޕޭރެންޓް. ސަރުކާރުގެ އޮފީސްތަކުން މައުލޫމާތު ހޯދާ ލިބިގަތުމުގަ ދަތިތައް އަދިވެސް އެބަހުރިތޯ؟ ކޮބާތޯ ތިބޭފުޅުން މިހާރު ކުރަމުން މާ ބޮޑަށް ވެސް ދަތިތައް އެބަހުރި އިނގޭތޯ. ހަމަ އެއްވެސް ވަރަކަށް އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑު ކުރިންވެސް މި ދެންނެވި ތަފާތު ހުންނަން އެކި ބޭފުޅުން ހުރި ތަފާތު މުޅި ސަރުކާރުގެ ކަލެކްޓިވްކޮށް މި މައުލޫމާތު ދޭން ޖެހޭނެ ކަމުގަ މި އޮންނަ އަނެއްބައިގެ ހައްގެއް އޭގެ އެކުލެވެންވާ ކަމުގަ މި ބަޔަށް އެހާ ބޮޑަކަށް އޮންނަ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. މިސާލަކަށް އިހަށްދޫ އެކުލަވާލެވި. މިސާލަކަށް ނޫސްވެރިކަމާ ގުޅޭ އެންމެ ކަމެއްގަ މީޑިއާ ކައުންސިލުގެ މި އާއްމު ފަރާތްތަކަށް އަނެއް 14 ނަން ޝޯޓް ލިސްޓް ކުރީ ކިހިނެއްތޯ؟ އެ އަޅުގަނޑުމެންގެ އޭގެ ދެފުށެއް ނުފެނުނު. އެ ކޮމިޓީއަށް ބައްދަލު ކުރަން އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަ ދަންނަވާ، އެކަން ކުރެއްވި ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގުނު. އެންމެ ފަހުން ވޯޓުލާ ނިމިގެން އެ ދިޔައީ އެގޮތަށް. އެހެންވީމަ މީ ވަރަށް ގާތުން މި ދެންނެވި އަޅުގަނޑުމެން ގުޅުން ހުރި. އޭގަ އެތައް ވާހަކައެއް އަޅުގަނޑު ދަންނަވާފާނަން. މިސާލަކަށް އައިޖީއެމްއެޗް އަނެއް އެގްރިމެންޓުގެ އޭގެ މައުލޫމާތުތަކެއް ހޯދަން އަޅުގަނޑު ކުރި މަސައްކަތަށް. ކީއްވެތޯ ރައްޔިތުން ކަންތައްތައް ރައްޔިތުންނަށް އެނގެން ނުޖެހޭނީ؟ އަޅުގަނޑު ދުވަހަކުވެސް ގަބޫލު ނުކުރާނަން ރައްޔިތު ކަންތައް ރައްޔިތުން އެނގެން ނުޖެހޭނެ ދުވަހެއް. އާދެ، މީޑިއާގެ މިނިވަންކަމަކީ ވަރަށް ފުޅާ ދާއިރާގަ އަޅުގަނޑުމެންނަށް ބަހުސް ކުރެވިދާނެ މައުޟޫއެއް. މައުޟޫއާ ގުޅޭގޮތުން ވަރަށް މުހިއްމު ބައިތަކެއް އަދިވެސް ޕްރޮގްރާމުގެ ކުރިން ހުރި ބައިތަކުގައި އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އަދި އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް މެދުކަނޑާލުމުގެ ކުރިން އަޅުގަނޑުމެން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، ސަރުކާރު އޮފީސްތަކުން މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ފަސޭހަތަކާ ބެހޭގޮތުން. ކޮބާތޯ ހަމީދު ޚިޔާލުފުޅަކީ، ސަރުކާރު އޮފީސްތަކުން މައުލޫމާތު ހޯދާ ލިބިގަތުމުގަ ދަތިތަކެއް ހުރިކަމަށް ގަބޫލުކުރައްވަންތޯ؟ އާދެ، އަޅުގަނޑުވެސް ގަބޫލުކުރަން. ކިހާވަރެއްގެ ހުރަހެއްތޯ ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް އެޅިފަވާ؟ އާދެ، ސަރުކާރުން ވީހާވެސް ޓްރާންސްޕޭރެންޓްކޮށް، ވީހާވެސް އެތެރެ ފެންނަ ގޮތަކަށް އޮންނަން ޖެހޭނެ. ސަރުކާރުގެ ތެރޭގަ ހިނގާ ހުރިހާ ކަމެއްވެސް، ހިސާބުތައްވެސް، ނިންމާ ނިންމުންތައްވެސް އޮންނަން ޖެހޭނީ ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ. ދެން ސަރުކާރުގެ ވެސް ވިސްނުމަކީ އަޅުގަނޑު ދަންނަވާނީ އެއްވެސް ހާލަތެއްގަ މި މައުލޫމާތު ފޮރުވުމެއް ނޫނޭ. ސަރުކާރުގެ ވިސްނުމަކީ މައުލޫމާތު ހާމަކުރުން. އެހެންނަމަވެސް އެފަދަ ދަތިތަކެއް ހުންނަ ކަން އަޅުގަނޑަށް މީޑިއާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ދެކެވޭ ތަފާތު ފޯރަމްތަކުގަ އިނގޭތޯ ޒާހިރު މިފަދަ ބޭފުޅުންވެސް ވަރަށް ގިނަ ފަހަރު ފާހަގަކުރައްވާފަ ނުކުތާއެއް މި، މިފަދަ ދަތިތައް ހުންނަ ކަމަށް. ކޮބާތޯ މި ދަތިތައް ނައްތާނުލަން އުޅޭ ސަބަބަކީ ސަރުކާރުގެ އެތެރޭގަ އެކަމަށް ހުރަސްއަޅުއްވާ ބޭފުޅުން ތިއްބެވީތޯ؟ ސަރުކާރުގެ ތެރޭގަ ހަގީގަތުގަ މިހާރު މި މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ފްރޭމްވޯކެއް އެބަ އޮތް. ދެން އެންމެ ފުރިހަމަ ގޮތުގަ އެކަން ނުގެންދެވުނު ކަމުގަ ވިޔަސް، މިގޮތުން އޮފީސްތަކުގަ އެބަ ތިއްބަވާ މީޑިއާ އޮފިސަރުން، މި ކޮމިއުނިކޭޝަން އޮފިސަރުން އެބަ ތިއްބަވާ. ދެން ހަމަ މިއާއެކު އިންފޮމޭޝަން އޮފިސަރުގެ ގޮތުގަ އޮފީހުގެ ޕަރމަނަންޓް ސެކްރެޓަރީ ކަނޑައެޅިފަ މި ހުންނަނީ. އޭގެ މި މަޤްޞަދަކީ އޮފީސްތަކުން ނޫނީ މީޑިއާތަކުން އެ ބޭނުންވާ ތަފާތު މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ކަނޑައެޅިފަ ހުންނަނީ. ދެން މި ސްޕޯކްސް ޕާސަންއެއްގެ ގޮތުގަ މި ވަޒީރު ނުވަތަ ސްޓޭޓް މިނިސްޓަރ އެ ފެންވަރުގެ ބޭފުޅަކު މި މިނިސްޓްރީތަކުން ޖަވާބު ދެއްވާ ގޮތަށް މި އޮންނަނީ މީޑިއާތަކަށް އެއީ ސިޔާސަތާ ގުޅޭ ކަންތައްތަކުގަ. ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތިފަދަ ދަތިތައް އެބަ ހުއްޓޭ. ދެން ސަރުކާރުން ކުރަން ޖެހޭނެ ކަމަކީ މައިގަނޑު ސިޔާސަތެއް އެކުލަވާލުން، މީޑިއާގެ ސިޔާސަތެއް އޮންނަން ޖެހޭނެ، ކޮމިއުނިކޭޝަން. އެފަދަ ސިޔާސަތެއް ނެތިގެންތޯ އަޅުގަނޑުމެން މީޑިއާގެ ނޫސްވެރިންނަށް މި ދަތިތައް ކުރިމަތިވެ މި ދަނީ؟ ސިޔާސަތެއް އެބަ އޮތް، އެހެން ނަމަވެސް އެންމެ ފުރިހަމައިން އެކަން ތަންފީޒު ނުކުރެވެނީ، އެ ތަންފީޒު ކުރުމުގަ އެންމެ އެ ފަރާތްތަކުން ދެއްވަން ޖެހޭ އެއްބާރުލެއްވުން ނުދެއްވާތީ. ދެން އެހެން ނަމަވެސް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ މި ޒާހިރާ ވިދާޅުވި ވާހަކަތަކަށް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ ސަރުކާރުން ގަސްތުގަ މައުލޫމާތު ފޮރުވުމުގެ ގޮތުން ނުވަތަ މައުލޫމާތުތަކެއް މި ހާމަ ނުކުރުމުގެ ގޮތުން ކުރާ ކަމެއް ނޫނޭ. މައިގަނޑު ގޮތެއްގަ އެއީ މައުލޫމާތެއް ނުލިބި އޮތްކަމަށް ވަންޏާ އެ ސަރުކާރުގެ ތެރޭގަ މި ހުރި އިދާރީ ވަރަށް ގިނަ ދަތިތަކެއް ހުރުމުގެ ސަބަބުން މައުލޫމާތުތައް އެއްކުރުމުގަ ނުވަތަ މައުލޫމާތު އެއްތަންކޮށް، އެ މައުލޫމާތު ބޭނުންހުރި ގޮތަކަށް ގިނަ ފަހަރަށް ހެދޭ ގޮތް ނުވެފަ ހުންނަނީ އިދާރީ ގޮތުން ހުންނަ އެކި އެކި ދަތިތަކުގެ ސަބަބުން. ކޮބާ ތަފްސީލް ޚިޔާލުފުޅަކީ؟ ސަރުކާރު އޮފީސްތަކުން މައުލޫމާތު ލިބުމަށް މި ކުރިމަތިވާ ދައްޗަކީ މީޑިއާގެ މިނިވަންކަމަށް އެޅިފަވާ ކިހާވަރެއްގެ ހުރަހެއްތޯ؟ އަސް ގަބޫލުކުރަން މި ސަރުކާރުން ކުރާ ހުރިހާ ކަންތައްތަކެއް ހަމަ ރައްޔިތުންނަށް އެނގެން އެބަ ޖެހޭ. އިނގޭތޯ؟ މި ހަމީދުގެ ވާހަކައިން ވެސް ވިދާޅުވިހެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ސަރުކާރުގެ ވިސްނުންފުޅަކީ މި އެހެން ހާމަ ނުކުރުން ކަމެއް. އެހެންނަމަވެސް މިއަދުވެސް ފާހަގަކުރަން ޖެހޭ ގޮތަކީ މިހާރުވެސް ހަމަ ބައެއް ވުޒާރާތަކުން ހަމަ ލިބެންޖެހޭ މައުލޫމާތު ނުލިބިދާކަން އަޅުން ފާހަގަކުރަން. އަޅުންކީ ހަމަ މި ބައެއް ދުވަސްތައް ބައެއް ދާއިރާތަކަށް ގުޅަން ވެސް ޖެހޭ މީހަކަށް ވާތީ. މިހާރުވެސް އެބަހުރި އިނގޭތޯ ހަމަ ބައެއް ދާއިރާ ހަމަ ފޯން ނުނަގާ ބައެއް ވުޒާރާތައް ނޫނީ ހަމަ ޖަވާބު ދޭންޖެހޭ ފަރާތްތަކުން ހަމަ ފޯން އެއްގޮތަކަށް ވެސް ނުނަގާ ބައެއް ވުޒާރާތައް އެބަހުރި. މިގޮތަށް ހުންނަ ކަމަށް ވަންޏާ އަޅުމެން މި ފޯރުކޮށްދޭން ޖެހޭ މައުލޫމާތު ލިބުމުގަ ހަމަ ވަރަށް ބޮޑެތި ހުރަސްތަކެއް، ހުރިހާ ދޮރެއް ބަންދުވެގެން އެދަނީ. ހަމީދު ފާހަގަކުރެއްވި، ޒާހިރު ފާހަގަކުރެއްވި ސަރުކާރު ކުރާ ހުރިހާ ކަންތައްތަކެއް އެބަޖެހޭ ރައްޔިތުންނަށް އެނގެން. އެހެންނަމަވެސް މިގޮތަށް ދޭންޖެހޭ މައުލޫމާތު، ލިބެންޖެހޭ މައުލޫމާތު، ކަންކަމާ ގުޅިގެން ލިބެންޖެހޭ މައުލޫމާތު ނުލިބި އެ ދޮރު ބަންދުވާ ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ކުރިއެކޭ އެއްގޮތަށް ހަމަ މިނިވަންކަން މަޑުމަޑުން ބެދެނީ އިނގޭތޯ. މަޖިލީހަށް ހުށަހެޅިފައިވާ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނަކީ މި މައްސަލައިން ހައްލެއްތޯ ޒާހިރު؟ އާދެ، އެ ގާނޫނުގެ މި މުޅި ހައްލެއް ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އެހެން މިދެންނެވީ އެ ގާނޫނު ގަވާއިދެއް ގޮތުގަ ނެރުއްވާފަ އިންއިރު އޭގެ ހުރި ހުރިހާ ދޫމަޑިތަކަކާ އެއްކޮށް އެ ގާނޫނު މަޖިލިސަށް ފޮނުއްވާފަ އޮތީ. އޭގެ އެބަހުރި ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް. މިސާލަކަށް މިނިވަން މުއައްސަސާތަކުން މައުލޫމާތު ދޭނެ ގޮތެއް ނެތް. އަނެއްކާ ބައެއް ހާލަތުގަ 60 ދުވަހަށް އެ ދިގުދެމިގެން ވެދޭ. ސަރުކާރު އޮފީހުން ބޭނުންފުޅެއް ނޫނޭ ވިދާޅުވެއްޖެ ނުދިނީ ކަމަށް ނިންމަން ޖެހޭ. އެކަހަލަ ގޮތަކަށް އޮތް ގާނޫނެއް މަޖިލިސް. އެ މުޅި އެ ގާނޫނު އެއްގޮތަށް އޮވެގެން އެއީ އޭގެ ހައްލެއް ކަމަކަށް އަޅުގަނޑު ދެން އަޅުގަނޑު ހަމަ އެއް ޕޮއިންޓް ފުރުސަތެއް އެޑްކޮށްލާނަން، އިތުރުކޮށްލާނަން. އެއީ މައުލޫމާތު ލިބުމުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު މިސާލަކަށް ރޭގަ އަޅުގަނޑު ރައީސް ވަޑައިގެންނެވިއިރު، ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރިން، އަނެއް ޗައިނާ ދަތުރުފުޅުގަ ރައީސް ޗައިނާ ކުރެއްވި ދަތުރުފުޅުގަ ޑޭވިޑް ހާޑިންހަމް ކިޔާ ބޭފުޅަކު، އެ އަޅުގަނޑު ރައީސް އޮފީހުން ޕަބްލިޝްކޮށް ހުރި ބައެއް ފޮޓޯތަކުން ފެންނަން އެބަހުރި. އެ ބޭފުޅާ ވަޑައިގެން ކޮން ހައިސިއްޔަތަކުންތޯ އެތަނުގަ ހުންނެވީ؟ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވީ. މިއަދުވެސް އަޅުގަނޑު ކުރި މަސައްކަތުން އެކަމަކަށް އަދި އެ ބޭފުޅުން މައުލޫމާތު ނުދެއްވީކީ އަޅުގަނޑު ދަންނަވާ ރޭ ކުރި މަސައްކަތުވެސް ނުވި، އަދި މިއަދުވެސް ނުވި. އެހެންވީމަ މިކަހަލަ ކޮބާތޯ ސާފު ވެގެން ނުދިޔަ ސަބަބަކީ؟ މިހާރު ރޭގެ ފުރަތަމަ ކަމަކީ ރައީސް އަޅުގަނޑުމެން އެނގިފައި ގޮތުގައި ނޫސް ކޮންފަރެންސް ވަކި ހިސާބުން ވަރަށް ކުޑަކޮށްލާފަ ވަޑައިގެންނެވި. ދެން މިއަދު އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ ޕްރެސް ބޭފުޅުންނަށް ދަންނަވަން އުޅެ އުޅެ ނުވި. ދެން އަދި ހަމައެއާއެކު މިސާލަކަށް ދާދި ފަހުން ފެނިގެން ދިޔަ މިކަހަލަ ރަލުގެ ދެ ކޭހެއްގެ މައްސަލަ މާބުލް ގެސްޓް ހައުސްއަކާ ޕާލަމެންޓް މެމްބަރެއްގެ ކާރުކޮޅުން ފެނުނު ރަލުގަ. މި ކަންތައްތައް ވެސް އަދިވެސް ތަހުގީގަކުން ވީ ނުވިއެއް ނޭނގެ ދެތޯ. މި މައުލޫމާތު އެނގެންޖެހޭ ކަންތައްތައް ކީއްވެތޯ ފޮރުވަން ޖެހެނީ؟ ކޮން ސަބަބެއްގަ ހުރެ ތަހުގީގު ނުނިމިގެން އޭގެ މައުލޫމާތު ނުލިބިގެން މިއުޅެނީ؟ އެހެންވީމަ މީގެ ދެފުށް އެބަ ފެންނަން ޖެހޭ ވަރަށް ރަނގަޅަށް ދެތޯ. އަޅުގަނޑު ނޫސްވެރިން ގޮތުން މި ދަންނަވާ ވާހަކައަކީ އެއްޗެއް ހާމަކޮށްދެއްވާނެ. އޭގެ ކުށްވެރިވަނީ އެ ބައެއްތޯ މި ބައެއްތޯ ނޫން. އާދެ، މީޑިއާތަކަށް، އާދެ، ހަމީދު އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންފުޅުތޯ؟ އާދެ، އޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން ނޫސްވެރިންގެ ވެސް އެބައޮތް ވަރަށް މުހިއްމު ޒިންމާއެއް. މިސާލަކަށް މީހަކުގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ހިސާބުން އޭނަ ކުށްވެރިވީކީ ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް ހަމަ ވަރަށް ގިނަ ފަހަރު މީޑިއާތަކުގަވެސް ނޫސްތަކުގަވެސް އޭނަ ކުށްވެރިވީ ގޮތަށް އެބަ ހުރޭ ލިޔެފަ. އެހެންނަމަވެސް މީހެއްގެ މައްޗަށް ކުށެއް ސާބިތު ނުވާހާ ހިނދަކު އެއީ މި ކުށް ސާބިތު ނުވެ އޭނައަކީ ކުށްވެރިއެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މީޑިއާއިން ވެސް އެބަ ޖެހެޔޭ މިފަދަ ޒިންމާތަކެއް ނަންގަވަން އެބަ ޖެހެޔޭ މި އަމިއްލަ ފަރުދުންގެ ހައްގުތަކެއް ވެސް ވާކަން އެކަން ވެސް އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަން ޖެހޭ. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި މީޑިއާއަކީ ސެލްފް ރެގިއުލޭޓިން ތަނެކޭ. އޭގެ މާނައަކީ މީޑިއާގަ މަސައްކަތްކުރާ ޕްރޮފެޝަނަލް މީހުން އެމީހުން އަމިއްލައަށް ސްޓޭންޑަޑްތަކެއް ކަނޑައަޅައި ރެގިއުލޭޓް ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް ރާއްޖޭގަ މިއަދުވެސް މި ފެންނަ މަންޒަރަކީ ބޮޑެތި ވިޔަފާރި މަހުޖަނު ރާއްޖޭގަ މީޑިއާތައް ކޮންޓްރޯލް ކުރަމުން މިދަނީ. މީ ހަގީގަތަކީ ގިނަ ފަހަރަށް ނޫސްތަކުގަ މަސައްކަތްކުރާ ނޫސްވެރިންނަކަށް އެޑިޓޯރިއަލް މިނިވަންކަމެއް ނޯވޭ. ހަގީގަތުގަ ނޫސްތަކުގެ ނޫނީ އެ ޓީވީ ޗެނަލްތަކުގެ ނޫނީ ނޫސްތަކުގެ ވެރިންގެ ސިޔާސީ ނުވަތަ ވިޔަފާރީގެ މަސްލަހަތު ހިމެނޭ ގޮތަށް އެ ނޫސްތަކުން ރިޕޯޓް ކުރެވޭ ތަން އަންނަނީ. އަޅުގަނޑު ދަންނަވާނީ ނޫސްތަކުގަ އަދި ޓީވީ ޗެނަލްތަކުގަ، ރޭޑިއޯ ޗެނަލްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ވެސް ވަރަށް ބޮޑު އިޖްތިމާޢީ އަދި ގައުމީ ޒިންމާއެއް އެބަ އޮތޭ. އެބޭފުޅުންގެ ޕްރޮފެޝަނަލް މިންގަނޑުތައް ހިފެހެއްޓެވުން. ކޮންމެހެން އެތަނުގެ މި ވެރިޔާ ނުވަތަ އެތަނުގެ މި އޯނަރު ނިންމާ ގޮތަކަށް ނޫނޭ ހަގީގަތުގަ ރިޕޯޓް ކުރެވެން ޖެހެނީ. ރިޕޯޓަރުން އަމިއްލައަށް އެމީހުން ސްޓޭންޑަޑްތަކެއް ކަނޑައަޅައި އެއަށް ފޮލޯ ކުރަން. ކޮބާތޯ ޒާހިރު ޚިޔާލުފުޅަކީ؟ ކިހާވަރެއްގެ ކޮންކަހަލަ އެތިކަލް ސްޓޭންޑަޑްތަކެއްތޯ ގެންގުޅުއްވަނީ ނޫސްވެރިކަމުގެ ދާއިރާ؟ އާދެ، އަޅުގަނޑު ހީވަނީ މިސާލަކަށް ހަމީދުމެން ނޫސްވެރިކަން ކުރެއްވި ދުވަސްވަރު މީގެ ދެތިން ހައެއްކަ އަހަރު، ހަތަރު، ދެތިން އަހަރު ކުރިޔާ ބަލާއިރު، އަޅުގަނޑު މިއަދުގެ ނޫސްވެރިކަން ވަރަށް ޑިސިޕްލިން ހެން އިނގޭތޯ؟ އެ ކޮމްޕެއާ ކުރާކަމަށް ވަނީ. އެހެންނަމަވެސް މިއަދުވެސް ނޫސްވެރިކަމުގެ މުޅި ހަމަހަމަ އުސޫލުތަކެއް މިދެންނެވި އެ ޕްރޮފެޝަނަލިޒަމް އޮތެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. އަދި ހަމީދު އެ ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް ވިޔަފާރި ނުފޫޒު އެތެރެއަށް ވަދެފަ ހުރީ ކިހާވަރަކަށް ވެސް، ނޫނީ އެޑިޓޯރިއަލް ކޮންޓެންޓަށް ކިހާވަރަކަށްތޯ މަސްއޫލުވެރިން ނުފޫޒު ފޯރުވަނީ. އެ އަޅުގަނޑުމެންގެ ޖަމާއަތާ ހަމަ އައިސްއެކަން ހަމަ ޔަގީނުވެސް. ދެން އަޅުގަނޑު އެނގޭނެ އަޅުގަނޑު މަސައްކަތް ކުރާ ނޫސް. އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ނޫހުގެ އޯވަރޯލް ޕޮލިސީއެއް އެޑިޓަރުންނަށް ދީފަ އެ ޕޮލިސީގެ ދަށުން އަޅުގަނޑު އޭތި ހިންގަނީ. އެހެންވެ، ޑޭ ޓު ޑޭ އަޅުގަނޑުމެންނަށް މިހެން ހަދާ، މިހެން ހަދާކަށް ނާންގާ ހަމަ ޔަގީނުވެސް. އެހެންވެ، ހަމީދު ވިދާޅުވާ ވާހަކައެއްގެ ކިހާވަރެއްގެ ހަގީގަތެއް އޭގެ އަދި ހާދިސާ ހިނގުމަށް ފަހުގެ ހާދިސާއިން އަޅުގަނޑުމެންގެ ޕަބްލިކާ ހިސާބުން ފޯރުކޮށްދޭ ފަރާތަކީ މައިގަނޑު ގޮތެއްގަ މީޑިއާތައް. މީޑިއާއިން ފޯރުކޮށްދޭ މައުލޫމާތުތައް އެ ފޯރުކޮށްދިނުމަށް ފަހުގަ ބައެއް ހާލަތްތަކުގެ އެންމެ ފުރިހަމަ ނޫން މައުލޫމާތުތައް ކަމުގައިވެސް ވެގެން ގޮސްފަ އެބަހުރޭ. ހަގީގަތުގަ މިސާލަކަށް ލިޔުމެއް ލިޔުއްވާ ބޭފުޅެއް ނުވަތަ މީޑިއާއިން އެ މައުލޫމާތު ފޯރުކޮށްދެއްވާ ބޭފުޅެއް ކިހާވަރެއްގެ ޒިންމާއެއް އުފުލަން ޖެހޭނެތޯ އެފަދަ ހާލަތެއްގަ ޒާހިރު؟ އާދެ، މީ ކޮންމެ ނޫސްވެރިޔަކީ ވެސް ހަމަ ކޮންމެ އެޑިޓަރަކީ ވެސް އޭގެ އޭނަގެ މަސްއޫލިއްޔަތަކާ އެ ޒިންމާއެއް އޮވެގެން އޭނަ ކުރަން ޖެހޭ. އޭނަ ކުރާ ކަންތަކަކީ އޭނަ އެކައުންޓަބަލް ވާން ޖެހޭނެ. އަސްލުގަ މިސާލަކަށް ބޭނުންހާ ވަރަކަށް ބޭނުން މީހަކާ ދިމާލަށް އެއްޗިހި ނުހެދޭނެ. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިއަދު މި އެކުލަވާލާ އަނެއް ކޯޑުގައި ވެސް ވަރަށް ބޮޑަށް މި ދެންނެވި ބައިތައް ހުންނާނީ ކަނޑައަޅާފަ. ހާއްސަކޮށް ފަރުދީ ހައްގުތަކަށް ހަމަ އެއްވެސް ހާލެއްގަ އޭގެ އެއްވެސް ގުޅުމެއް ނެތް މީހަކު އެހެން ވައްދާލާފަ ނޫސްވެރިކަމުގެ މިނިވަންކަމޭ ކިޔާފަ ބޭނުން ނުކުރެވޭނެ. އެހެންވީމަ އެ މިންގަނޑުތައް އޮންނަން ޖެހޭނެ. އެކަމް މުޅި ނޫސްވެރިކަމުގެ 100% އެގޮތަށް އެއްޗެކޭ އަޅުގަނޑު ނުދަންނަވާނެ. އަޅުގަނޑުމެން އެހެންވެގެން އަޅުގަނޑު މި ދައްކަނީ ޓްރޭނިންގެ ވާހަކަ، މީހުން އުފައްދާން ޖެހޭނެ ވާހަކަ. އެކަންތައްތައް ރަނގަޅުވެގެން ސަރުކާރު އަޅުގަނޑު މި ދަންނަވަނީ އެ ފުރުސަތު ހުޅުވަދެއްވާނެ ވީ ވަރަކަށް. އޭރުންނޭ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު، އެންމެ ޕްރޮފެޝަނަލް ނޫސްވެރިކަމެއް ރާއްޖޭގަ ގާއިމު ކުރެވޭނެ. ކޮބާތޯ އަފްޒަލް ޚިޔާލު؟ އަޅުގަނޑުވެސް ފާހަގަކުރަނީ މީގަ މިންގަނޑުތަކެއް އޮންނަން އެބަޖެހޭ. އެހެންނަމަވެސް ހަގީގަތަކީ މިއަދުވެސް އެ މިންގަނޑުތަކުން ބޭރުން ހަމަ ފެންނަމުންދޭ. ހަމަ ނޫސްވެރިއެއް ކަމަށް ވަންޏާ ހަމަ ބޭނުން، އެމީހަކަށް ލިބޭ ހަބަރެއް ހަމަ ބޭނުން ގޮތަކަށް ދޫކޮށްލާކަށް ނޫން. އޭގެ ދެކޮޅުވެސް ހޯދަން އެބަޖެހޭ. އެހެން ނަމަވެސް ހަގީގަތަކީ މިއަދުވެސް ހަމަ ޒާހިރު އަދި ހަމީދު ފާހަގަކުރިހެން ބައެއް ނުފޫޒު އޭގެ ތެރޭގަ އެބައުޅޭ. އިނގޭތޯ؟ އެ ހަމަ އަޅުގަނޑުވެސް ފާހަގަކުރާ އެއްޗެއް ބައެއް ނުފޫޒު އެބައުޅޭ. އެހެންނަމަވެސް އަޅުގަނޑުވެސް މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ މިގޮތަށް އެ ދިމާވަނީ އަޅުގަނޑު ދެކޭ ގޮތުން. އިނގޭތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުން ހަމަ ޒާހިރު ފާހަގަކުރިހެން މި ކިޔަވައިގެން ތިބި ނޫނީ މި ކަމުގަ އިތުރު ފަންނީ ކުރިއެރުންތަކެއް ހަމަ ހަގީގަތުގަ ލިބިފަ ނެތީމަ އެ މައްސަލަ އެންމެ ބޮޑަށް ކުރިމަތިވަނީ. އަދި އަފްޒަލްއަކީ ވެސް ޖާނަލިސްޓެއް ގޮތުގަ މަސައްކަތް ކުރާ ބޭފުޅަކަށް ވީމަ އަޅުގަނޑު ސުވާލު ކޮށްލާ ހިތްވޭ. ތިބޭފުޅުންނާ ހިސާބަށް ޚަބަރެއް ލިބުމަށް ފަހުގަ ކިހާ ވަރަކަށް ތަހުގީގު ކުރައްވާފަ ބައްލަވާފަތޯ ޚަބަރެއް ޕަބްލިކަށް މި ދޫކޮށްލައްވަނީ؟ މިހާރު މިސާލަކަށް އިނގޭތޯ މި ބައެއް ކަހަލަ ހާދިސާތައް ދިމާވެގެން މި ބްރޭކިން ނިއުސް އެއް ގޮތަކަށް އަންނަން ޖެހޭ ކަންތައްތައް. އެހެންކަމަށް ވަންޏާ އެ ހާދިސާއެއްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑު ކޮންމެސް އެތިކޮޅެއް ދޫކޮށްލާނެ. އެހެންނަމަވެސް ބޮޑު އިޝޫއެއް ވެއްޖެ. އަޅުގަނޑު އޭގެ ބަލަން އެބަޖެހޭ، އެކަމާ ގުޅޭ ދެފަރާތުގެ ބަސް ހޯދަން އެބަޖެހޭ. އަދި އެއާ ގުޅިގެން މި ތަހުގީގީ މަރުހަލާގަ ހިމެނޭ ކަމެއް ކަމަށް ވެއްޖެ ތަހުގީގު ކުރާ ފަރާތުގެ ކަންތައްތައް ހޯދަން. އަޅުގަނޑު ޖާނަލިސްޓެއްގެ ހައިސިއްޔަތުން ފާހަގަކުރާނެ ހަމަ ހަބަރެއް އަޅުގަނޑުމެން ދޫކޮށްލަނީ އެކަމާ ގުޅޭ ފަރާތެއް ގެނެސްދޭތޯ މަސައްކަތް. އެހެންނަމަވެސް މިހެން ދެންނެވިޔަސް ބައެއް ފަހަރު އެކަމާ ގުޅޭ ފަރާތުގެ މައުލޫމާތު ނުލިބިގެން ދޫކޮށްލާފަ ހުންނާނެ. އެހެންނަމަވެސް ހަގީގަތަކީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އެ ހަބަރެއް ލިބުމަށް ފަހު، އެ ހަބަރާ ގުޅުންހުރި ހުރިހާ ފަރާތެއްގެ ބަހެއް ވެސް ނޫނީ އެކަމާ މިދެންނެވި ތަހުގީގު ކުރަންޖެހޭ މަރުހަލާގަ ވާ ކަމެއް އެކަމާ ގުޅޭ ބައެއްގެ ވެސް ބަހެއް ލައިގެން އަޅުގަނޑުމެން ދޫކޮށްލަނީ. އިނގޭތޯ؟ މަސައްކަތް އަޅުގަނޑުމެން ރާވާފަ. އަދި މީޑިއާތަކަށް ސިޔާސީ ނުފޫޒު ފޯރުވުން ނުވަތަ ވިޔަފާރިވެރިންގެ ނުފޫޒު މީޑިއާތަކަށް ފޯރުވުން މީ ހަމަ މިފަދަ ވަގުތެއްގަ ހަމަ ފާހަގަކޮށްލުން ރަނގަޅު ނުކުތާއެއް ކަންނޭނގެ. އަޅުގަނޑުމެންގެ މީޑިއާގެ ދާއިރާގަ ހަމަ ފުދޭވަރަކަށް ބަހުސް ކުރެވޭ މައުޟޫއެއް. މައުޟޫއަކީ ވެސް މި ސިޔާސީ ނުފޫޒު މީޑިއާތަކަށް ފޯރާ ކަމަށް، އެއްވެސް ވަރަކަށް ފޯރާ ކަމަށް ހަމީދު ގަބޫލު ކުރައްވަންތޯ މިއަދު؟ އާދެ، ސިޔާސީ ނުފޫޒު ފޯރާނެ ދެއްތޯ. ސިޔާސީ ވެރިން ނޫސްތައް ހިންގެވުމުގަ އުޅުއްވާ ކަމަށް ވަންޏާ ސިޔާސީ ނުފޫޒު ހަމަ ފޯރާނެ. އެހެން ނަމަވެސް އަނެއް ސިޔާސީ ބޭފުޅަކު ނޫހެއް ނުވަތަ މި ޓީވީއެއްވެސް ރޭޑިއޯއެއްވެސް ހިންގިދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުގެ ވާހަކަޔަކީ، އަޅުގަނޑު ދެންމެ މި ދެންނެވި ގޮތަށް އެ ނޫސްތަކުގަ މަސައްކަތް ކުރައްވާ މި ޕްރޮފެޝަނަލް ބޭފުޅުންގެ ކަމެކޭ، ހާއްސަކޮށް ޚަބަރު ލިޔާ ބޭފުޅުން ނުވަތަ ޕްރެޒެންޓަރުންގެ ކަމެކޭ އޭގަ އެބޭފުޅުންގެ މިންގަނޑުތަކެއް ސިޔާސީ ނުފޫޒު މީޑިއާތަކަށް ފޯރާ ކަމަށް ވަންޏާ ފޯރަނީ ހަމައެކަނި މީޑިއާތަކުގެ ސިޔާސީ ބޭފުޅުން އުޅުއްވާތީތޯ؟ ސަރުކާރުގެ ވެސް ދައުރެއް އޭގަ ވާ ކަމަށް ގަބޫލެއް ނުކުރައްވަންތޯ؟ ސަރުކާރުން އަޅުގަނޑަށް ހަމަ ޔަގީންކަމާއެކު ދަންނަވަން ކެރިދާނެ މިއަދު ރާއްޖޭގަ ނޫސްވެރިންނަށް ބިރުދައްކާ، ނޫސްވެރިން ހައްޔަރުކޮށް، އަނިޔާކޮށް، މިފަދަ އެއްވެސް ކަމެއް ސަރުކާރަކުން ނުކުރޭ. އަދި އެފަދަ އެއްވެސް ކަހަލަ ހާދިސާއެއްވެސް ހިނގާފައެއް ނެތް. ބިރުދެއްކުމުގެ ނުވަތަ ނުފޫޒު ފޯރުވުމުގެ. އެހެންނަމަވެސް، މި އަޅުގަނޑު ހަމަ ކުރިންވެސް ދެންނެވި ގޮތަށް މި ވިޔަފާރިވެރިންގެ ނުފޫޒު ހަގީގަތުގަ މިއަދު މީޑިއާގެ އެންމެ ބޮޑު މައްސަލައެއް. ކޮބާތޯ ޒާހިރު ޚިޔާލުފުޅަކީ؟ ހަމީދުގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި ނޫސްވެރިން ޖަލަށްލާ، ނޫސްވެރިންނަށް އަނިޔާކޮށް ބިރުދެއްކުމުގެ ހާދިސާތަކެއް ސަރުކާރުން ނުކުރައްވާ ކަމަށް. މާނަޔަކީ ސިޔާސީ ނުފޫޒު އެއްވެސް ވަރަކަށް މީޑިއާތަކަށް ނޫސްވެރިކަމަށް ނުފޯރޭތޯ؟ ނޫން، ސިޔާސީ ނުފޫޒު މީޑިއާ ނުފޯރުމެއް ނޫން އޭގެ މާނަޔަކީ. އަޅުގަނޑަށް ހީވަނީ ދެން މީ އަޅުގަނޑު އިނގިރޭސި ބަހުން ދަންނަވަންޏާ މިހާރު މިއަދު އެބޭފުޅުންނަކަށް ނޫސްވެރިން ޖަލަށްލާ، ކަށިތަޅާ އޮޅުވާ އެކަމެއް އެފޯޑެއް ނުކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ އެއީ މި ހެޔޮއެދިގެން ކުރާ ކަމެކޭ އަޅުގަނޑު ކަނޑައެޅިގެން ނުދަންނަވާނެ. އެ ގާނޫނު އަސާސީން ލިބިދޭ ވަރަށް ބޮޑު ފަރުދީ ހައްގެއް އަދި ނޫސްވެރިން ލިބިދޭ ހައްގެއް މީ ނޫސްވެރިކަމުގެ މީ އަނެއް މިދެންނެވި މިނިވަންކަން އޮތުން. އެހެންކަމަށް ވާނަމަ ނޫސްވެރިކަން މިއަދު ޖަލަށް މިއަދު މި އަޅުގަނޑުމެން ހަމަ ހުސްއެކަނި ދިވެހިރާއްޖޭގެ އެތެރެއަށް ވިސްނާގެން މި އެކަން ތަންކޮޅުގެ ތެރޭގަ އަޅުގަނޑު ނަޒަރު ހިންގާގެން އުޅެވޭނެ ދުވަހެއް ނޫން. މިއަދު ހިނގާ ކޮންމެ ކަމަކީ ދުނިޔޭގެ ހުރިހާ ހިސާބަކަށް އޭގެ އަސަރު ފޯރާ، މިބޭފުޅުންގެ ސަރުކާރުގެ ހިންގުމަށް އޭގެ އަސަރުތައް ފޯރާ ކަންތައްތައް. އެހެންވީމަ އެކަންތައްތަކެއް މިއަދު ނުކުރެވޭނެ. އެ ރަނގަޅު ވާހަކަ. އިނގޭތޯ؟ އެކަންތައް ނުކުރަމު. އެހެން ނަމަވެސް މިއަދު ޓީވީ މޯލްޑިވްސްއަށް ފޯރުވާ ނުފޫޒާ، މި އެކާ ކިތައް ނުފޫޒުތޯ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރީ. އެ ނުފޫޒު ނުފޯރުވައެއް ނޫން. ސަރުކާރު ނުފޫޒު ފޯރުވާނެ، އަދި ކުރާނެސް ކަމެއް ސަރުކާރު. އެހެން ނޫންނަމަ އެކަމަކު އަދިވެސް މިއަދުވެސް އަޅުގަނޑުމެން މިސާލަކަށް ބައެއް މީޑިއަމްތަކު މަސައްކަތް ކުރާ ބޭފުޅުންނަށް މި ހީވަނީ އެބޭފުޅުން ކުރީގެ މަސައްކަތް ކުރެއްވި ގޮތަށް މިސާލަކަށް ތީމުގޭގެ ވަލުދޮރު ހުރި މައިކު ދިއްކޮށްލައްވާފަ އެބޭފުޅުން އިންޓަވިއު ނަގާގެން އެގޮތަށް ކަންތައް ކޮށްލީމަ ފުދުނީ. އެ އުސޫލުން ވިސްނުން ބަހައްޓަވާ ބޭފުޅުންނަކަށް އަޅުގަނޑު ދަންނަވާނީ އެބޭފުޅުން މަސައްކަތް ބަހައްޓަވާ ގެޔަށޭ ވަޑަންވަންޖެހޭނީ. އެ މަގެއް ދެނެއް މި ރާއްޖެއަކުން ތަނަވަސްވާނެ ކަމަށް ގަބޫލު ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްކުމަށްޓަކާ ތިން ބޭފުޅުންވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން.